가끔씩 24도로 해놓자니 너무 춥고 25도로 설정하자니 은근 더울 때 있지 않으신가요? 그래서 오늘은 에어컨 온도를 0.5도씩 조절하는 방법을 알려드리겠습니다. 여러분 집에 있는 리모컨도 가능한지 한번 따라해보세요. 먼저 리모컨에 좌우 버튼이 있는 경우 이걸 3초 이상 누르고 다시 온도를 조정하면 0.5도 단위로 온도 조절이 가능합니다. 만약 좌우 버튼이 없다면 간접바람 버튼을 3초 이상 누르고 다시 온도 버튼을 눌러주시면 됩니다. 단위를 다시 1도 단위로 변경하고 싶으시다면 지금 했던 걸 똑같이 반복해 주시면 됩니다. 그럼 오늘도 쾌적 하나로 보내세요.